น้อยโพด โพดโง่น โพดอันทุ่งเศรษฐี แต่พริกเจ้างามอีหลีเนาะ โอ้ย ต้นนี้แหม เนี่ย ต้นน้อยๆ หน่วย บักพริกบ่เผ็ดนี่ นี่ นั่นดิต้นนั่น หน่วยบักอย่างคัก เบิ่ง โอ้ย บ่มีต้นเผ็ด บักพริก เอา ขบเบิ่ง แต่ว่าบ่เผ็ด เฮ้ย ขบโซ่ติล่ะ บ่เผ็ด นี่ ยำโซ่ตัว ต้นของข่อย บ่เผ็ดนี่ บักพริก ต้นเก่ามันนี่นี่ แต่ของที่ซ้ำคนเลยตัด ก็เลยย้ายไม้เลยมาโหดดอก มันเลยปงไม้ติ เว้ย ย้ายไม้ปลูกพริกบ่เผ็ดจังวะ โอ้ นี่เจ้าพริกตำแจ่วไง นี่ ไม้ขาว นี่ นี่ที่เผ็ดอยู่จักหน่อย นี่ก็บักพริกเก่า นี่ก็บักพริกเก่า นี่เผ็ด นี่ก็บักพริกเก่า ผักอีตู่ก็เป็นผักอีตู่เกิดเอง ถ้ามันพอน้ำน่ะ มันเกิดเบิด อิหยังก็ซ่าง ว่าในมันโลนแม่นบ่ อันนี้มันมีเบี้ยอยู่ เบี้ยมันเด้ ผมบ่ได้กล้าเด้ แม่น มัน ถ้าในมันโลนมันก็เกิดเอง ผักอีตู่นี่ นี่บักพริกซุมมันนั่นน่ะ แต่สะออนนำบักพริกนี่แหละ แต่ว่าบักพริกอยู่เฮือนน้ำมนต์นั่น บักพริก งามอีหลีบักพริก บักพริกอันต้นนั่น เห็นบ่ เกิดอยู่ข้าง ปลูกพริกอันนี้เด้อลุงหยัด นี่แหม พริกลักษณะนี่ พริกลาด แล้วหน่วย แต่ว่านั่น หน่วยใหญ่ บักพริกอยู่เฮือนนั่น บักพริกกันเอามาแต่ ขายตลาดบัดนี้ บ่เผ็ด บักพริกกันเอามาเผ็ดแต่เพชรบูรณ์ตั๊วเนาะ ไป เดินไปดูขวยหนูอยู่ไหน นี่บักพริกเผ็ด นี่บักพริกเผ็ดนี่ นี่ แต่ว่าย้ายไม้ปลูก ลาวฮ้อนซื่อๆ แต่ว่าข้อยปลูกนี่เว้ย บักพริกน้ำตา นี่ติ เผ็ด พริกน้อย ธรรมดานี่ นี่ นี่แหละ ซุมมันก็บ่เผ็ดดอก มันอยู่กับผู้ปลูก แม่น นี่ นี่ พริกลาด โอ้ย พี่น้องเบิ่งครับ ต้นน้อยเดียวหนึ่งแหม เบิ่ง เบิ่งอัน โอ้ย ตัวดก ซ่อนรูปพี่น้อง สวยซ่อนรูป เบิ่ง หน่วยกากสากเลย แต่ว่าเบิ่งเทิงๆ นี่ คือบ่มีหน่วย พี่เบิ่งตัวเนาะ เบิ่งเทิงๆ นี่คือบ่มีหน่วยครับพี่น้อง เบิ่งกล้วยมันจังเบิ่งง่ายพี่น้อง พุ่น พออันเฮาเปิดเบิ่งแล้วหน่วยกากสากเลย ดกคักดกเนี่ย ต้นน้อยๆ หนึ่ง ต้นน้อยๆ แต่ลูกดก ดอกกล้วย สุกก็มี นี่อัน มันอยู่กับคนปลูกเด้ แต่ละต้นดกครับ บ่อึดแนวอยู่แนวกินอยู่สวน ว่าแต่ขยันหมั่นเพียร คือตายัดนี่แหละ ใช่ ตายัดลาวเป็นคนขยันเด้พี่น้อง ใช่ นี่พี่น้อง เศรษฐกิจบ่เพียงพอ มันไม่เพียงพอ หว่านเลยนี่ หว่านหยัง หว่านเม็ดนี่ เยอะ บักแตง บักโม่ หว่านเลย หว่านเลย มันคือเป็นหลุมๆ ซั่น มันเป็นหลุมตัวรถไถ โอ้ รถไถ รถไถน้อยเฮา ไถสระ บักม่วงนี่ คันบ่ อันใหญ่ไม่ฉีด อันทุ่งเศรษฐีนี่ นี่คันบ่ฉีดนี่ อันนี้บักม่วงของเดิมเพิ่นปลูกไว้ติ ของตาซำ โอ้ มันทิ้งมรดกไว้ให้คักแน่เนาะ บักม่วงมัน น้ำมัน มันเป็นหมากเบิดเลยติ ทิ้งมรดกไว้ให้คักแน่ บักม่วงอัน อิหยังเกาะ ม่วงน้ำเผิ้งติ อันซุมหน่วยใหญ่ๆ ขาวลากแล้วส้ม โอ้ อิหยังเกาะ ม่วงน้ำเผิ้งติ ข้อยก็เว้าบ่ถืกคือกันนะ น้ำว้าติ หมากมัน เขียวเสวย หกร่อง เสวยมัน อันนั้น มันดอก ต้น นี่ต้นนี่จังมันคือกัน นี่ว่ามดแดงหาปลามาปล่อย ข้าวเขาไปเก็บตัวนี้มาใส่เดือนเพิ่นอยู่ คู่มันบ่พี่น้อง แต่ว่าใส่หนูบ่ได้จักเทื่อ นี่ มันขึ้นก็บ่อมบ่อม นี่ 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 คือบ่มาใส่บ่วงเอา แบบว่าใส่แล้วนี่ ใส่แล้วบ่แล่น คือบ่แอ่วยิง แปลวนี่ มันไปจ่อแปลวนี่ นั่น ขวยมัน คันคน คันต้น โอ้ ขวยใหญ่อยู่ตัวนี้ นี่ไง มันฮ้อนอยู่เลย นั่นแหละ นั่นแหละ เห็นไหม มันก็ลอยเจ้าเบิ่งนี่ เอาอันกรง มันบ่ติดติกรง มันบ่ติดแม่มันดอก มันเรียนวิชาเบิ่งแล้ว ขวยว่าน้อยนะ ว่าคน เอาคนหาเปรี้ยวนี่ เอาไปโทษเจ้าทุบอะ เอ้ย ขวยหนู มันถอนดีนี่ พี่น้องเบิ่ง มันบ่ได้กิน พี่น้อง แต่ว่าหนูเดี๋ยวนี้มันฉลาด คล้ายๆ มันตามวิวัฒนาการของคนไป คนที่หากินมันแนวใดมันก็หลบเลี่ยงสิแหม เลยบ่ได้กินมันง่าย ๆ เอาเบิ่งนี่ ตามมันนี่ เขาคือว่าเขาหาได้คักแน่แท้ โอ้ย มันหลายเนาะ ทั้งเขา ทั้งเฮามันดับ เขาลงคลิปมาเขาแบกเมียบ้านพุ้นเนาะ อยู่ไสสินี่ จักแหล้วในคลิปแหม ในคลิป อยู่กรุงเทพฯ อันป้า มันบ่บ้าน แถวอันอ่างทอง โอ้ย มันอ่างทองกับ ราชบุรี ป่าอ้อยราชบุรี แล้วก็อยุธยาแถวๆ นี่แหละ ชานเมืองนี่แหละ อยู่รอนเนี่ยก็ เขาเฮ็ดอ้อยเฮ็ดข้าวคือกัน อิหยังก็ แต่ว่าหนูหลายอีหลีเขาว่า บ่นั่นเนาะ อิหยังก็ บิ๊ก 07 ตั้งแต่กี้เขาเอิ้นบิ๊ก หมอชิต บัดนี้เขาเฮ็ดจังอิหยังบัด เจ็ดสีคอนเสิร์ต บัดนี้ มันจะสมบัติไปยังบ่ สมบัติ โอ้ย ลาวเอละแน่แล้ว แล้วสมบัติตาย ตายแล้ว ตายรุ่นสรพงษ์ คราวหนึ่ง สรพงษ์ สรพงษ์ลาวก็ไปแล้ว เอละแน่แล้ว สรพงษ์เป็นเพี้ยนหมู่วัด สรพงษ์ ซุมนักร้องก็แม่น สายัณห์ สายัณห์ ยอดรัก ยอดรัก แม่น หมู่นี้รุ่นเดียวกันหมดนี่ รุ่นสรพงษ์สมบัตินี่แหละ สายัณห์ ยอดรักนี่ บ่รุ่นเฮาตั๊ว เขาก็ได้เล่นหนังนำกันอยู่เนาะ แต่บ่รุ่นเดียวก็ใกล้เคียงกันพุ้นล่ะ เฮาล่ะ มีนางวราชเนาะ ผู้หนึ่ง แม่น สรพงษ์เนาะ ข้อย คันบ่รุ่นเฮาก็บ่ ใหญ่ขึ้นมาก็เห็นแล้ว สรสมบัติ สรพงษ์ เบิ่งหนังแต่น้อยๆ หนัง บ่เห็นแต่บักมีดเนาะ กลางแปลนหนังล้อมผ้า บักมีดอันแห่นนั่น บ่ทันลาวดอก พ่อใหญ่มิตร ข้อยก็ยังบ่ทันเนาะ ลาวตายก่อน แม่นบ่ เพชรสลาตัวมัน หอยอิหยังก่อ เพชรสลาลาวบ่เห็นฮู หอยอัน ขายห่อตัวเนาะ แม่น โอ้ มิตรนั่นลาวหอยห่อ เฮลิคอปเตอร์ เบิ่งฮูหนูพี่น้อง รูหนู มีแต่รูเลยใหญ่แต่เอามันไม่ได้ เบิ่งบรรยากาศต่างจังหวัดครับพี่น้อง สดชื่นที่สุดในโลก บรรยากาศที่สดชื่น ปลอดโปร่ง ไม่มีมลภาวะ หายใจเต็มปอด นี่เด็กเขาจะเอาใส่ไว้นี่ ไม้ เนี่ย นี่กระบ่วง บ่ติดครับพี่น้อง หนูรู้ หนูฉลาด หนูร่าเริง เอา พี่น้อง คลิปนี้เอาไว้ส่ำนี้ครับ สวัสดีครับ